會當會。禮堂个主角係正經个。 滅門血案哦，係發生過啦，還係恁堵好个，莫鬥來鬥去。 莫看𠊎無，𠊎經過大風大浪。 你跟他很熟嗎？ 沒有。 這幾件命案絕對不可能只是巧合。 兇手就在眼前。 該走寶石，你个偷買銀票啊？ 𠊎哈哈哈，你真係瘋呢！